సుమన్ మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి. హాయ్ హలో నమస్తే, వెల్కమ్ టు సుమన్ టీవీ. నేను మీ సుకుమారి. ప్రెజెంట్ అయితే మనం కందుకూరులో ఉన్నాం. కందుకూరులో గత కొన్ని రోజులు చూసినట్లయితే విపరీతమైన వర్షాలు పడుతున్నాయి. స్టిల్ ఇంకా 4 రోజులు కూడా ఇలానే కంటిన్యూ అవుతాయంట. దీని వల్ల వ్యాపారం చేసే వాళ్ళు కానీ, లేకపోతే బయట ఆటో నడిపే వాళ్ళు కానీ సో ఎలాంటి ఇబ్బంది ఫేస్ చేస్తున్నారో ఒకసారి వాళ్ళు మాట్లాడి తెలుసుకుందాం రండి. నమస్తే అమ్మా. నమస్తే మీ పేరేంటి? కృష్ణ. సో 4 రోజుల నుంచి వర్షాలు పడుతున్నాయి, ఇంకా పడతాయంట. ఎలాంటి ఇబ్బంది ఫేస్ చేస్తున్నారమ్మా? అది ఏం చేస్తా, ఇగో రేపు కొంటే ఉండవు. ఏం చేసి నష్టమే కమ్మా. ఇవన్నీ ఎప్పటి నుంచి అమ్ముతున్నారు? మేము చాలా నుంచి అమ్ముతాం. మార్నింగ్ నుంచి వర్షంలోనే అమ్ముతానా సేడ్ సప్పలేదు. ఇబ్బంది అంటే ఏం చెప్తా, ఇవి రేపు పోయి పనికి వచ్చేవి కాకపోయినా ఎట్టో కట్ట నేలకు అది తీసుకున్నాడు తీసుకున్నాడు పోదాం ఎడ కట్టేసి మళ్ళీ మరసనాడుకు ఇవి పాసిపోతాయి. ఎప్పుడెప్పుడు అమ్మేసేయాలి. అది వాన రాకపోతే అమ్ముకుంటాం. వాన వస్తే ఇదిగో ఈ పరిస్థితి కదా. వర్షాలు ఉంటే మంచిదా, ఎండలు ఉంటే మంచిదా? వర్షాలు కావాలి, ఎండలు కావాలి, మనకి రెండు కావాలి. కానీ ఇబ్బందులు ఇప్పుడు ఇబ్బంది కదా. ఇప్పుడు ఏం చేయాలి చెప్పు? అమ్ముడు బాపాయన ఏం చేయాలి? పూల వాళ్ళకి కూడా తేళ్ళ, ఇప్పటికి పూలకు కూడా తేళ్ళ. సరే అమ్మా. నమస్తే అమ్మ, మీ పేరేంటి? నా పేరు లచ్చమ్మ. సో ఇన్ని రోజుల నుంచి వర్షాలు పడుతున్నాయి కదా, ఇంకా వర్షాలు పడతానే ఉంటాయంట. సో ఎలాంటి ఇబ్బంది ఫేస్ చేస్తున్నారు? ఏం చేస్తావమ్మా, అట్లే ఏదో రూపాయి కోసం అమ్ముకోవడం, వ్యాపారాలు లేవు. ఇంత వర్షంలో ఎవరైనా వచ్చి కొంటున్నారా? ఎవరు వస్తారమ్మా, ఏదో ఒకళ్ళు వస్తారు. 4 రోజుల నుంచి ఇలానే ఉందా? చూస్తే కాయలన్నీ బాగా కుళ్ళిపోయినట్టు అనిపిస్తుంది. బాగా లాస్ వచ్చిందిగా? లాస్ వచ్చిందమ్మా. ఇవే నమ్ముతారు, ఇంకేమైనా నమ్ముతారా? ఇదేనమ్మా, ఇంక నేనే 4 రోజుల నుంచి ఇబ్బంది పడుతున్నారు. సో 4 డేస్ నుంచి ఇలానే వర్షాలు పడుతున్నాయి, ఇంకా 4 డేస్ ఉంటాయంట. సో దీని వల్ల మీ బిజినెస్ ఎలా ఉంది? బిజినెస్ అయితే ప్రజెంట్ డల్ గానే ఉంది. ఈ వర్షం దెబ్బకి ఇంకా డల్ అయిపోతుంది. ఒకవేళ ఈ రోజు ఇంత వర్షం పడుతుంది కదా, ఈ పూలు రేపు అమ్ముకోవచ్చా? నో ఛాన్స్. లాస్ పచ్చిసరికి కదా, ఆగదు. ఓన్లీ ఈవినింగ్ దాకా ఆగేది. మూర ఎంత రేట్ 60-70 పెట్టి అమ్ముతూ ఉంటారు కదా, 50 అట్లా. ఈ సీజన్ లో వాళ్ళు ఏంటంటే హోల్సేల్ లో కూడా ఎక్కువ వేస్తున్నారు. ఇప్పుడు ఏంటంటే మెయిన్ హోల్సేల్ కాడ ఇప్పుడు కాకడ కేజీ 800 వేసారంటే మా దాకా వచ్చేసరికి ఏంటంటే రేటు పెరిగిపోయింది. ప్రతి ఒక్కరు ఏంటంటే వీళ్ళు 50 అమ్ముతున్నారు, 60 అమ్ముతున్నారు. మెయిన్ ఏంటంటే వాళ్ళ హోల్సేల్ వాళ్ళకి ఉండదు ఎక్కువ ప్రాఫిట్ అనేది. మన దగ్గరికి వచ్చేసరికి ఏంటంటే ఇప్పుడు మనం దాన్ని సరుకు కట్టియాలా, దాన్ని అమ్మాలా, మళ్ళీ దాంట్లో దారం కట్టిన వాళ్ళకి కూలి మొత్తం ఉంటది కదా. మొత్తం టాలీ చేసుకుంటే మనకి హోల్సేల్ వాళ్ళు ఏంటంటే వేసేస్తారు. ఇంకా వాళ్ళ ఇష్టం కదా, మనం అమౌంట్ వాళ్ళకి కట్టాలి, ఇంకా మనకు లాస్. అది ఇంత వర్షం పడుతుంది కదా, ఇంకా 4 రోజులు ఇలానే ఉంటాయంట. ఇప్పుడు ప్రెసెంట్ మీ బిజినెస్ ఎలా ఉంది? లాస్ గానే ఉంటుంది. లాస్ ఉందా? సో ఎండాకాలం ఎక్కువ కొబ్బరి బొండాలు తీసుకుంటారు, ఈ సీజన్ లో కూడా తీసుకుంటారు. బట్ ఇంత వర్షం పడుతుంది కదా, 4 నుంచి మీ బిజినెస్ ఏమన్నా కొంచెం వచ్చి తీసుకెళ్తున్నారా? తక్కువ తీసుకెళ్తున్నారు. బాగా లాస్ వస్తుంది అయితే. ఇలానే కంటిన్యూ అయితే ఎలా ఉంది? మనం చేయగలిగిన అందుకంటే లాస్ కదా. ఓకే, థ్యాంక్ యూ. వసంత. వర్షం ఇలా పడుతుంది కదా, ఇప్పుడు మీ టిఫిన్ షాప్ బిజినెస్ ఎలా ఉంది? బాగానే ఉంది, బాగా జరుగుతుంది. వర్షంలో కూడా బాగానే జరుగుతుంది, ఇబ్బంది ఏం లేదా? ఇబ్బంది ఇలానే కంటిన్యూ అయితే ఎలా అనిపిస్తుంది? అంటే అప్పుడు ఇబ్బంది కదా, వాళ్ళ షాపులు పడతానే ఉంటే. ఇంత కష్టపడి ఈ మాలలు అల్లుతున్నారు కదా, సో లాభం ఏమైనా ఉందా? ఖర్చు అయితే కూలి వస్తుంది. ఈరోజు వర్షాలు బాగా పడుతున్నాయి కదా, మళ్ళీ 4 రోజులు అలానే ఉంటాయంట. సో అప్పుడు ఈ బిజినెస్ ఎలా ఉంటుంది? వాన పడుతుంటే బేరం ఏం కాదు. వీటిని ఏం చేస్తారు, ఇంకా పడేయడమేనా? లాస్ వస్తుందా? లాస్ వస్తుంది కదా. ఇప్పుడు ఏమైనా లాస్ వచ్చిందా? చాలా మన వాన చాలా లాస్ వచ్చింది. మళ్ళీ వాన పడుతుంది కాబట్టి ఇంకా దేవుడు ఎట్లా చూస్తారో ధైర్యంగా ఇలా కంటిన్యూ చేస్తున్నారు. కంటిన్యూ చేయాలి కదా, ఖాతాలో దెబ్బతింటారు కదా, ఖాతా బేరం దెబ్బతింటారు కదా. అందువల్ల సార్ మీ పేరేంటి? సార్ ఈ వర్షాలు బాగా పడుతున్నాయి, ఇంకా బాగానే పడుతూ ఉంటాయంట ఇంకా ముందు. సో ఎలాంటి ఇబ్బంది ఫేస్ చేస్తున్నారు? ఈ వర్షాలు పడితే మాకు బేరాలు ఏమి ఉండవు, జనాలు కూడా బయటికి రారు. ఈ నీళ్ల వల్ల చాలా ఇబ్బందులు పడుతుంటాం. సో ఈ వర్షాల వల్ల ఆటో వాళ్ళకైతే ఇబ్బంది. జనాలు ఎవరు ఎక్కడ కాబట్టి మేము ఖాళీగా కూర్చోవాల్సిందే. నెల వచ్చేసరికి మేము కిస్తీలు కట్టుకోవాలి. ఫైనాన్స్ ప్రభుత్వం ఎట్లా అడిగినా చూసి కొద్దిగా సరి చేయాలి. ఇంత వర్షంలో కూడా నీళ్ళు ఇంత కింద నిలిచినా కూడా ఈ మష్రూమ్స్ పెట్టి అమ్మాయి అమ్ముతుంది. నమస్తే అమ్మ, పేరేంటి? తిరుపతమ్మ. ఎక్కడి నుంచి వచ్చారు? అద్దెంకి నుంచి ఇక్కడికి వచ్చారు అమ్మడానికి. ఎప్పుడు వచ్చారు? పొద్దున్నే వచ్చారు. ఈ వర్షం పడుతుంది, ఎలా వచ్చారు? ఆటోలో వచ్చారు. ఇంత వర్షంలో కూడా ఇలా ఎలా అమ్ముతున్నారమ్మా?
కట్టను బట్టి అమ్ముకుంటున్నాము. రేట్లు 70, 80, 100 అట్లా. సో ఇంకా అమ్మేసినాక వెళ్ళిపోతారు. ఇంటికి వెళ్ళిపోతాం. ఇంత వర్షం పడుతుంది, కింద వాటర్ నిలిచిపోతున్నాయి, ఆయన కింద తడుచుకుంటే ఎలా కూర్చుంటున్నారు? ఏం చేస్తావు, వానైనా ఉంగడైనా పట్టు కోసం తిప్పలు పడాలిగమ్మా. అవునవును. అది ఇలానే కంటిన్యూ అయితే ఇబ్బంది అవుతుంది కదా. మాకేం ఇబ్బంది ఏం లేదు. ఇప్పుడు ఇంతవరకు అమ్ముతారు, ఇంకేం అయిపోతే ఇంటికి వెళ్ళిపోతాం. రేపు కూడా అమ్ముతారా? రేపు ఉంటే ఉండవో చెప్పలేము. ఇది ఈ బిజినెస్ కాకుండా ఇంకేం లేవు అమ్మ మాకు. ఇదే ఈ 4 రోజులు వచ్చినప్పుడు పేకొస్తారు, వాళ్ళ దగ్గర కొనుక్కొచ్చుకొని అమ్ముకుంటాం. తర్వాత ఏ పనికి వెళ్తారు? నేనేం పని ఇంటికాడ ఉంటా, కాళ్ళు నొప్పులు వచ్చినాయి. అది థ్యాంక్ యూ అమ్మా. మా పేరు రవీంద్ర మేడం. సో ఇంత వర్షం పడుతుంది కదా, ఇలానే కంటిన్యూ అవుతుంది. సో ఎలాంటి ఇబ్బంది ఫేస్ చేస్తున్నారు? ఏం చేద్దాం, ఏదో వర్కర్స్ కి ఇవ్వాలా, కస్టమర్ కి ఇవ్వాలా. కష్టం ఇబ్బందులు వర్షం పడుతున్నప్పుడు వాళ్ళ ఇబ్బంది మనం తీర్చాలని ఏదో కష్టపడుతున్నాం. వ్యాపారం తగ్గింది. తగ్గింది. థ్యాంక్ యూ మేడం. చూసారు కదండి, కందుకూరులో ఎలా వాన పడుతుందో ఇంకా పడుతూనే ఉంటదంట. సో ప్రజలు ఎలాంటి ఇబ్బంది ఫేస్ చేస్తున్నారు, వాళ్ళ వ్యాపారం ఎలా ఉందో ఒకసారి వాళ్ళు మాట్లాడి తెలుస్తున్నాం కదా. సో ఇంకెందుకు చూస్తూ ఉండండి మరిన్ని వీడియోస్ కోసం. సుమన్ టీవీ కెమెరామెన్ రాజరత్నం గారితో నేను మీ సుకుమారి.